าวนาตามป่าตามเขาแบบไปเดี่ยวๆ ไปแบบเอาชีวิตเข้าแลก ไปแบบความตายบ่มีความหมาย แต่ว่ายังมีอันหนึ่งที่มันค้างคาในหัวใจอยู่ คืออาสวะ ความตายนี่เพิ่นผ่านแล้ว หมายถึงเพิ่นบ่ย้าน เพิ่นยอมรับ แล้วก็พร้อมที่สิตาย ก็ยังอาสวะอันหนึ่ง ยังมีความพอใจกับในสิ่งใดสิ่งหนึ่งอยู่ที่ค้างคานั่นแหละ เขาเจ้าจึงตัดสินใจไปเพียงลำพังแต่ผู้เดียว อยู่ตามป่าตามเขา เจ็บไข้ได้ป่วยอันนั้นอันนี้ก็ยอมรับกับมัน เตรียมตัวตาย แต่ว่าก็คาสิ่งหนึ่งไว้ในใจอยู่เด้ นั่นแหละจั่งว่าหลายๆ อย่าง สิ่งทั้งหลายเหล่านี้รู้ได้โดยการภาวนา โดยการเมื่อจิตสงบลงแล้วจึงจะรู้ได้ ในสิ่งที่ตัวเองค้างคาติดขัด หลายๆ ยกตัวอย่าง อย่างเช่น หลวงปู่มั่น หลวงปู่มั่น เพิ่นก็เดินทางไปภาวนาจนถึงอยู่เชียงใหม่ แล้วก็มีอาการป่วย แต่ว่าด้วยความรู้ขององค์เพิ่น ด้วยความรู้ว่า ถ้าอยู่นี่ป่วยสิบ่หาย ต้องไปย้ายภูเขาไปนั่น ไปทั้งๆ ที่ป่วยอย่างหนักนั่นแหละ ไปทั้งๆ ที่โซเซซดเซ็ดซัดไป ซกเซ็กซกเซ็กไป จึงเข้าไปอยู่ในถ้ำแห่งหนึ่ง หลังจากนั้นน่ะ ด้วยอาการเพลียเมื่อยล้า แต่ว่าองค์หลวงปู่เพิ่นก็บ่ถิ่มสติเด้ สติกับลมหายใจกับพุทโธเพิ่นนั่นแหละ จิตสงบวืบลงแล้ว เพิ่นก็บ่ ในขณะที่องค์ท่านหลวงปู่มั่นเพิ่นนั่งอยู่นั่นน่ะ แต่ว่าร่างกายมันบ่ไหว มันก็ล้มลง มันก็ล้มลงนอนลง ลักษณะนั้น แต่ว่าก็ด้วยอำนาจแห่งสมาธิเกิดขึ้น มีพระองค์หนึ่ง เพิ่นชื่อว่าพระโสณะ ซึ่งเป็นพระอรหันต์แต่สมัยพุทธกาลพุ้นล่ะ เป็นพระอรหันต์ หลวงปู่มั่นก็ถามว่า ท่านเป็นไผ ชื่ออะไร เราคือโสณะ โอ้ พระอรหันต์ขนาดนี้ เป็นหยังคือบ่โปรดกับผมแน่ เป็นหยังคือปล่อยให้กับผมเป็นแบบนี้ โปรดบ่ได้ มันมีสิ่งหนึ่งคาอยู่ในใจที่ติดค้างอยู่ เป็นหยังสิโปรดบ่ได้ ท่านเป็นพระอรหันต์สมัยพุทธกาลด้วยซ้ำไป ท่านปรารถนาพุทธภูมิ สาวกก็สอนบ่ได้ นี่ก็บ่ได้ มันเลยโปรดบ่ได้ ได้แต่เพียงแต่ว่านำคอยติดตามและรักษา นั่นแหละ ถ้าผู้ใดมีจิตใจมุ่งมั่นจริงๆ มันสิมีอยู่ดอก แม่นเพิ่นสิ แต่ว่าเพิ่นนิพพานไปแล้ว หรือเฮาเข้าใจว่าตายไปแล้วหมู่นี้ เพิ่นก็มีอยู่ สำหรับคนที่มั่นใจในการภาวนา มั่นใจหรือเอาตายเข้าแลกกันเลยนะ ก็สิมีสิ่งเหล่านี้ปรากฏขึ้นให้รู้ให้เห็น นั่นแหละ เรื่องของหลวงปู่มั่นก็เลยคา เคยคาปรารถนา นั่นละเอิ้นว่าสิ่งที่มันค้างคา อาสวะก็เรียก แต่ว่าเป็นอาสวะดี ยังมีความยินดีพอใจ คำว่าอาสวะ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับความอยากเป็นพระพุทธเจ้า เรียกว่าข้องอยู่ในความปรารถนาโพธิญาณ ไผก็สิโปรดบ่ได้ ประเภทนี้ เพิ่นก็เลย ต่อมาก็รักษาอาการไข้ อาการป่วยมาเลเรีย หายดีแล้ว เพิ่นก็พิจารณาของเพิ่น เพิ่นก็พิจารณาความเป็นมาควร โอ้ เฮานี่ ตลอด 500 ชาติติดต่อกัน ที่บ่ปรารถนาโพธิญาณ ที่บ่ปรารถนาพระพุทธเจ้า เป็นมาตลอดกาลยาวนานเนี่ย ระลึกไปได้ถึง 500 ชาติ โอ้ บ่ทันได้รับพุทธทำนาย ยาวไกลเหลือเกิน ฉะนั้นจำเฮาต้องถอนออก ถอน อธิษฐานถอน นั่นแหละ หลังจากอธิษฐานถอนแล้วก็ การภาวนาก็เลยดีขึ้น รู้เห็นนั่นนี่ดีขึ้น ถึงขนาดนั้น ก็ยังมีความข้องเกี่ยวอีกเด้บัดนี้ ความข้องเกี่ยวในคู่บารมี ที่เคย คนเฮานี่ สิมีคนรักอยู่คนหนึ่ง ที่คอยติดตามกัน มันสิไปแบบใดก็ตาม สิอยู่คน สิมีผัวมีเมียอยู่ทางอื่นก็ตาม ผู้หนึ่งมี ผู้หนึ่งบ่มีก็ตาม ไผสิบวชพระ ผู้หนึ่งมีผัวหรือบ่มีผัวอยู่ก็ตาม มันสิปวัตตันติ สื่อจิตถึงกันได้ แต่ว่ามันสิเป็นเอาเองนะ มันสิเป็น เวลาจิตสงบลงแล้ว ความตัวนั้นสิสะเทือน สะเทือน สะเทือนเข้ามา เกิดปวัตตันตินะ แล้วคนที่เหมือนกับว่า คนผู้นั้นเกิดมาเพื่อที่จะรอใครคนใดคนหนึ่ง นี่เอิ้นปวัตตันติ และความรู้สึกอันนั้นสิห่วงหา สิอาลัย สิถามถึง ว่าอยู่จั่งใดน้อ เป็นหยังคือปล่อยให้อยู่เพียงลำพังผู้เดียว นี่แหละคือสิ่งที่เกี่ยวข้อง คือสิ่งที่ค้างคา หลังจากหลวงปู่เพิ่นอธิษฐานจิตลาได้ เพราะว่าเพิ่นบ่ทันได้รับพุทธทำนายหรือพยากรณ์ อธิษฐานลาได้ ขนาดนั้นก็ยังบ่อาจสามารถที่จะไปได้โดยทันทีเด้ เพราะทุกคนมีเครื่องเกี่ยวกัน ข้องกัน ในบุคคลที่เคยร่วมกัน นั่นแหละ ตัวคามัน ตัวข้องตัวคา แต่ว่าในการที่เพิ่นบรรลุธรรมเป็นลำดับ ลำดับ โสดา สกิทาคา อนาคามี จั่งซี้ เพิ่นก็ประคอยเป็นลำดับของเพิ่นอยู่ หากยังอยู่อันหนึ่งบัดนี้บ่อาจสามารถที่ข้ามไปได้ ก็เลยต้อง แต่เพิ่นก็มีญาณของเพิ่นนั่นแหละ เพิ่นก็รู้ว่า อ๋อ คนคนนี้อยู่นี่ ทุกครั้งที่ภาวนาไป สิมีสัญญาเดิมเก่าเกิดขึ้นอยู่ในใจ มาต่อว่า สัญญาเดิม สัญญาเก่าต่อว่าเพิ่น เป็นหยังคือถิ่ม เป็นหยังคือปะไป เป็นหยังคือปล่อยให้ทุกข์ยากลำบาก ล้านลาอยู่เพียงผู้เดียวลำพัง นั่นแหละ ตัวนี้เป็นตัวขวางในอรหันตผลของเพิ่น เพิ่นสำเร็จอนาคามีแล้ว ภาวนาไปสิขึ้นขั้นสูง ขั้นสูง ไปบ่ได้ ก็เลยมาฮู้ ก็เลยมาเห็น ยายอันนั้นก็บ่เคยเข้าวัดเข้าวาจักเทื่อ ยายปัน บ่เคยเข้าวัด บ่เห็นหยัง บ่ได้สนใจกับศาสนา พอแต่ไปรู้ไปเห็นกันเท่านั้นแหละ เปลี่ยนเป็นคนละคนเลย มีที่ดินอยู่ 6 ไร่ เฮ็ดวัดให้เลย นั่นแหละก็เป็นที่แปลกว่าเพิ่นก็สร้างวัดอันนั้นขึ้นมา ธรรมดาหลวงปู่มั่นบ่สร้างวัด นั่นแหละ รับเป็นวัดขึ้นมา ปลดปล่อยกันไปจนว่ายายปานนั้นได้อนาคามี เบิดห่วงสบายใจ นี่ ตัวนี้หนักกว่าหมู่เด้ ตัวนี้เป็นของหนัก ตัวนี้ ความรักราคะอันในคู่ ทุกคนมันมีอยู่แล้ว เฮาปฏิเสธบ่ได้ดอก ที่ทุกคนเกิดมาเนี่ยก็เพราะว่าความรัก เพราะว่าคนผู้ใดผู้หนึ่งที่เจ้าของเคยมีสัญญาใจกันไว้หมู่นี้แหละ หลังจากนั้นก็ยังมีห่วงอีกในหลวงปู่มั่น บริวาร ลูกศิษย์ลูกหาที่เคยปรารถนามาร่วมกัน นั่นแหละ จึงต้องตามสอนตามบอกตามปลดตามปล่อยกัน จนได้ระดับหนึ่ง จนถึงที่สุดแล้วเพิ่นจึงตัดสินใจ ก็พอสมควรแล้ว เหลือแต่เฮาผู้เดียว ลูกศิษย์ลูกหาเพิ่นก็มีแล้ว ตามปลดปล่อย หมายถึงพวกบริวารนำกัน หลวงปู่ชอบ หลวงปู่แหวน หมู่นี้แหละ หลวงปู่ตื้อ หลวงปู่บัว หลายๆ องค์ ซึ่งหลายร้อยอยู่นะ สำหรับสิ่งที่เพิ่นข้องคาค้างเกี่ยวกัน นี่แหละ หลังจากนั้นก็เพิ่นก็ขอตัวไปอยู่ลำพังพระองค์เพิ่นผู้เดียวที่ถ้ำดอกคำ จนถึงที่สุดก็ปลดปล่อยตัวเองออกมาได้ แต่ว่ามันมีอันหนึ่งที่ค้างคา แต่ละคน แต่ละคน ให้เฮาเฮ็ดแบบใดบัดนี้ ให้ทุกคนอยู่ในลมหายใจนั่นแหละ ภาวนาไปเถอะ บ่ต้องไปอยากรู้อยากเห็นก็ได้ แต่ว่านี่นำเข้ามา นำมาบอก หรือเว้าให้ฟังเป็นคติตัวอย่าง ว่าบ่ต้องปรารถนาอิหยังต่อไปอีกดอก เอาอยู่มันสั้นๆ แค่นี้แหละ คือทำชาตินี้ ปัจจุบันขณะนี้ให้ดีที่สุด อยู่กับลมหายใจให้ดีที่สุด แม่นมันสิเป็นคือเพิ่นหรือบ่เป็นคือเพิ่นก็บ่ต้องอยากนะ เรียกว่าเอาปัจจุบันสำคัญที่สุด นั่นแหละ หลายอย่างที่เพิ่นระลึกมา เคยเกิดเป็นหมาขี้เรื้อนถึง 500 ชาติ คือหลวงปู่มั่นน่ะ เพิ่นเคยเกิดเป็นหมาขี้เรื้อนถึง 500 ชาติติดต่อกันจั่งซี้ นั่นแหละ เดี๋ยวให้เฮาเห็นทุกข์ ให้เฮาทุกข์ ทุกข์นี่เฮาบ่ได้หนีมันเด้ เฮาค้างคากับสิ่งใด เฮาก็ทุกข์กับสิ่งนั้น เฮาบ่ได้ให้หนี แต่เฮาควรกำหนดรู้ กำหนดรู้ อันเราควรกำหนดรู้ รู้เข้าไป จนถึงที่ว่ามันถึงไหน มันยึดหม่องใด สาเหตุทุกข์ก็กำหนดรู้ทุกข์ล่ะ สาเหตุทุกข์ก็ดี หนทางดับทุกข์เฮาก็เดินอยู่ ทุกข์ดับไป ก็คือคอยรู้ไปในตนเองนั่นแหละ จั่งว่าเฮาบ่ต้องไปอดีตที่ผ่านมาแล้ว หรืออนาคตที่บ่ทันถึง บ่ควรคำนึงให้มันเกิดความห่วงและกังวลต่อไป ถ้าชาตินี้ปัจจุบันนี้ทำดีที่สุดแล้ว ก็บ่ต้องไปห่วงอนาคตว่ามันสิเป็นจั่งใด บ่ต้องไปห่วงว่าสิตกทุกข์ได้ยาก หรือสบาย หรือใดๆ ทั้งสิ้น อันนี้นำมาเว้าให้ฟังพอเป็นตัวอย่างอย่างหนึ่ง พวกเฮาอาจสิบ่เข้าใจลึกซึ้งละเอียดได้ แต่ว่ามันมีคนผู้หนึ่งสองคนอยู่ที่รอฟังสิ่งนี้ ก็เลยต้องเว้าแหวกอากาศออกไปให้ฟัง นั่นแหละ ต้องมั่นใจ นักภาวนาในป่าในดง ต้องมั่นใจตัวเอง มั่นใจหยัง มั่นใจมรรคมีองค์แปดของเจ้าของ มั่นใจว่าตัวเองต้องตายแน่นะ มั่นใจไปแบบนี้เด้ บ่แม่นมั่นใจว่าสิไปเห็นเพิ่นเด้ บ่แม่นมั่นใจว่ามีคนซอยกูแน่นอน บ่แม่นมั่นใจจั่งซั้นเด้ มั่นใจในหนทางที่ตัวเองเดิน ตนเป็นที่พึ่งของตน มั่นใจมรรคแปด มั่นใจว่าความเห็นนี้ถูกต้องแล้ว สัตว์โลกเป็นไปตามกรรม มั่นใจอนิจจังทุกขังอนัตตาแล้ว มั่นใจโสตาย แล้วก็มั่นใจว่าต้องตายนี่แหม แม่นบ่มั่นใจมันก็ตายเด้คนแหม เนี่ย เฮ็ดไป แต่ว่านี่เฮาเว้าเพื่อให้เกิดกำลังใจว่า เวลาตกอับจริงๆ เวลาเกิดเหตุการณ์ที่คับขันที่สุด บ่ว่าจะป่วยถึงใจขาด ตายก็บ่ตาย พวกนี้ ป่วยจนถึงใจขาด หลุดออกจากกายเก่า ก็มี ถ้าคนมันใส่แบบสุดโต ทุ่มสุดโต เต็มที่ เห็นได้นะ นี่เว้าแยกออกมา เพื่อให้เกิดกำลังใจซื่อเด้ นั่นแหละ คือจั่งหลวงปู่มั่นเพิ่นบ่สบาย แต่ว่าพระโสณะสอนบ่ได้ เพราะว่าเพิ่นยังบ่ทันได้ลาออกจากความปรารถนาเดิม หลังจากเพิ่นรักษาอาการป่วยให้กันได้แล้ว เพิ่นก็จั่งพิจารณาระลึกปุพเพสันนิวาสาต่างๆ รู้อดีต รู้ไหลเบิ่งเข้าไปคักๆ เลย มันบ่สุด เลิก ไหลเข้าไปแค่ 500 ชาติ มันก็สลดสังเวชมากพอแล้ว เกิดกับพระพุทธเจ้าองค์นั้นองค์นี้ก็มีฮู้มากพอแล้ว ก็เลยเห็นความสลดสังเวชตัวเอง จึงถอน เมื่อถอนแล้วก็ยังบ่ทันได้ถอนอย่างอื่นอีก บัดนี้ยังต้องไปหาถอนคนรักอีก ถอนหมู่ จั่งปลดปล่อยกัน เปิดทางให้กันกับหมู่ลูกศิษย์เพิ่นอีกนะ และหลายอย่างที่เฮาบ่เข้าใจในรายละเอียด สำหรับผู้อยู่ในป่าก็มั่นใจโลดเหมือนกัน ยกตัวอย่างหนึ่งคือหลวงปู่จามหลงป่าอยู่ 14 15 มื้อ บ่ได้ฉันข้าวอิหยังเลย น้ำก็บ่ได้กิน หยังบ่ได้ สลบล้มลง แต่ว่าในนิมิตก็มีอยู่ว่า มีผู้หนึ่งลูบ ลูบ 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 ลูบแขน ลูบขา ลูบหน้า ลูบตา แล้วก็เป่าที่หัว สุดตีนก็หายป่วยอาการจากโรค แล้วก็นำทางออก ไอ้นี่พูดถึงคนที่เพิ่นทุ่มเท คนที่เพิ่นสุดใจเอาตายเข้า เป็นหรือตายบ่ได้สำคัญ สำคัญให้มันได้ไปรู้ธรรม ไปเห็นธรรมของเพิ่นนั่นแหละ นี่คืออย่างหนึ่ง อันนี้คือตัวอย่างอันหนึ่ง คือหลวงปู่จามนั่นแหละ เขาก็เป่าให้หาย มันเป็นทำท่าเอาซื่อดอก มันก็ถามว่าเจ้าอยู่ไส บ้านเจ้าอยู่ไส อยู่บ้านดึง ก็เข้าใจว่าบ้านดึง บ้านนั้นชื่อว่าบ้านดึง คือบ้านดุงนี่ นั่นแหละ ก็พาไปส่งทางอีก พาไปส่งทาง ชี้ทางให้นั่นเด้อ ทางกลับไปหมู่บ้าน ไปหมู่บ้านก็เสือกไปเจอบ้านคริสต์อีก บ่มีไผใส่บาตร มีแต่อีนางน้อยนั่นผู้เดียว อีนางน้อยน่ะ 5 ปี 6 ปี ใส่ข้าวปั้นหนึ่ง หิวโซ มันแซ่บคือเก่าล่ะ คนมันหิว ขนาดกรรมตัวนั้นก็ยังบ่ทันได้สุดอีก ไปนั่งฉันข้าวอยู่นอกบ้าน ข้าวเปล่า คนเบิดบ้านบ่ใส่เด้ ใส่แต่คนผู้เดียวนั่นแหละ คนสิมีความเชื่อมโยงกันเองแหละครับ คนนั้น เด็กน้อย 5-6 ปีนี่แหละ ไป ฉันข้าวอิ่มแล้วว่าซั่น หมาแม่ลูกอ่อน นมเหี่ยวแตบแซบ เลี้ยงลูกมาอีก มาฮอดมันมาขอกินติ เพิ่นก็เอาบาตรให้เบิ่ง กูเบิดแล้ว กูบ่มีอีกแล้ว มันเบิดแล้ว มันก็บ่ยอมหนี นั่งเฝ้าเฮ็ดน้ำตาไหล เฮ็ดตาละห้อยอยู่หั่น เอาไปมาเด้อ ด้วยความรัก ด้วยความเมตตา จกคอให้ฮาก มันบ่ฮาก จกลงสองเทื่อสามเทื่อ แดกมันลง ให้คอมันฮากออกมาเพื่อสิได้ให้อาหารหมา นั่นแหละ ความรัก ความผูกพัน ความอาลัย อย่างต่างๆ ให้เฮากำหนดรู้ สุดท้ายมันกินแล้วมันก็ไปนะ เว้าตัวอย่างให้พวกเฮาเทียบเอาเอง เทียบเอาเอง ทุกอย่างมันเกี่ยวเนื่อง มันแนวใด ให้ทุกคนน้อมเข้ามาสังเกตจิตเจ้าของเอง สังเกตความคิด สังเกตแล้ว จึง หยังกะช่างมันเถอะ จงพยายามอยู่กับลมหายใจให้มากที่สุด จงพยายามอยู่กับตัวเองมากที่สุด อยู่ในสติปัฏฐานตัวเอง อย่าหนีออกจากฐานใหญ่คือกาย แล้วก็เน้นน้อยลงมาอีก กายในกายก็ลมหายใจ ก็คือเวทนา หมายถึงความรู้สึกในกาย เน้นจุดเด่นเข้ามาอีก คือเวทนาในเวทนาอันเป็นอุเบกขาเวทนา กายเวทนาจิต จิตรู้ความรู้สึกแห่งตน จิตรู้ว่าความรู้สึกนี้ ความคิดนี้บ่ออกจากกาย เน้นมันอยู่แค่นี้แหละ บ่ต้องเฮ็ดหยังอีกนะ ให้มั่นใจตัวเองแบบนั้น เว้าแสดงเพื่อให้กำลังใจผู้อยู่ป่าซื่อๆ ดอก อันหนึ่งนะ ว่าเฮาก็เคยเป็นอยู่แล้ว แล้วก็เป็นหลายแบบนะ แต่ว่าเว้าของหลวงปู่ใหญ่เพิ่น เอาล่ะ พอ